Life is like a book. Some chapters are sad, some are happy, and some are exciting. But if you never turn the page, you will never know what the next chapter has in store. హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు కనెక్టింగ్ శ్రీధర్ షార్ట్స్. సో ఈ వీడియోలో చాలామంది అడిగే పెద్ద డౌట్ ఏంటంటే, చిన్న డౌటే కానీ చాలా కమెంట్స్లలో చూస్తాను. ఎందుకంటే చాలాసార్లు నా కమెంట్లలో ఎంతోమంది అడిగారు. నేను ఎన్నోసార్లు కూడా చెప్పినాను, ఫన్నీ సౌండ్స్ గురించి మాట్లాడాను. దాని గురించి ఒక 3-4 వీడియోలు కూడా వరుసగా పెట్టాను. మొబైల్ ఎట్లా డౌన్లోడ్ చేసుకోవాలి, ఫన్నీ సౌండ్స్ ఎక్కడ దొరుకుతాయి, ట్రెండింగ్ సౌండ్స్ ఎక్కడ దొరుకుతాయి, వాళ్ళు చిన్నగా మ్యూజిక్లు వాడుతూ ఉంటారు ప్రాంక్ వీడియోలలో, లేకపోతే రియాక్షన్స్ వీడియోలలో, లేకపోతే మీమ్స్ సంబంధించిన దాంట్లో అవన్నీ క్లారిటీ ఇచ్చాను. కానీ ఈ క్లారిటీ ఇంకా రాలేదో మరి నాకు అర్థం కాలేదు. మళ్ళీ చెప్తాను. ఫన్నీ సౌండ్స్ ఎంతసేపు మనం యూజ్ చేస్తే కాపీరైట్ రాదన్నా అంటాడు. సో గుర్తుపెట్టుకోండి గాయస్, ఫన్నీ సౌండ్స్ అనేదైనా లేకపోతే మూవీ క్లిప్స్ అయినా ఇంకేదైనా సరే నన్ను అడిగితే 3 సెకండ్ల కన్నా ఎక్కువ యూజ్ చేయదు. 3 సెకండ్లు మ్యాక్సిమం 4 సెకండ్లు అంతకన్నా యూజ్ చేయదు. ఇట్లా రావాలి, ఇట్లా వెళ్ళిపోవాలి అంతేగాని కొంచెంసేపు ఇట్లా రన్ అవుతుందంటే వాడికి వేసే అవకాశం ఉంటుంది ఖచ్చితంగా. ఇన్ని సెకండ్లని యూట్యూబ్లో మనకేం మెన్షన్ చేసినా కూడా ఎంతోమంది కాపీరైట్ వచ్చింది. ఇదివరకు 9 సెకండ్స్ అని చెప్పారు. ఆ 9 సెకండ్స్ యూజ్ చేసిన అనుకోండి, కాపీరైట్ స్ట్రైక్ వచ్చి చాలా ఎగిరిపోయిన సందర్భాలు చాలా బోలెడు ఉన్నాయి. సో కాబట్టి నన్ను అడిగితే, నా వరకు మాత్రం వేరే క్రియేటర్తో నాకు సంబంధం లేదు, నన్ను అడిగితే మాత్రం 3 సెకండ్స్ కన్నా మీరు ఫన్నీ క్లిప్స్ కానీ లేకపోతే ఆడియో కానీ వీడియో కానీ 3 సెకండ్ల కన్నా ఎక్కువ 3 లేదా 4, ఓకేనా? సో అంతకన్నా ఎక్కువ వాడొద్దు, ఓకేనా? సో ఇది అర్థమైంది అనుకుంటున్నా. అర్థమైతే వీడియోని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి చిన్న టిప్స్ మీకు తీసుకొస్తూనే ఉంటా. కింద కామెంట్లో డౌట్లు అడగండి. హాయ్ సార్, బాగుంది, థ్యాంక్ యూ, ఇవన్నీ కాకుండా కామెంట్లో డౌట్లు అడగండి. సో దాని మీద మళ్ళీ రేపు వీడియో చేస్తా, ఓకేనా? ఇన్స్టాగ్రామ్లో ఏదైనా ఉంటే మెసేజ్ చేయండి, ఖచ్చితంగా మీకు రిప్లై ఇస్తాను. థ్యాంక్ యూ సో మచ్.